와, 이렇게 좋다. 아빠 이렇게 장난 아니네. 빠르게 좀. 대단. 해봐 우리 판토 아들. 다시 괜찮아? 손 안 다쳤어? 괜찮아요. 그냥 손만. 아빠 내가 다 하고 있어. 우와. 야 어쩜 이렇게 하냐? 신기하다. 어? 야. 마셔. 야. 마셔. 빨리 집에 가라고 했습니다. 아빠, 나 미술학원 가는 성화가 고연이요. 수학원 다니잖아. 아니 지금 가는 날 아니야. 내일이 가는 날이야. 아빠 다리 속으로 보고 있다. 그렇지. 잘 찍었다 이번에. 땡겨지 오빠 화이팅. 엄마 어디로 갔다 왔대? 여기 내려갔다. 엄마한테 물어봐. 어디서 그런 거 배웠냐고. 빨리. 천천히.